สดีจ้า มาพ้อกันอีกแล้วพี่น้องกับช่องอีสานกินโปม มื้อนี้พาพี่น้องมากินตำตีนไก่เปื่อยๆ อวบๆ ยั่วๆ เลยจ้าพี่น้อง มาพี่น้อง ตีนเหลือเมื่อวานแหละ ก็เลยเอามาตำ มาจ้าพี่น้อง แซ่บๆ นำกัน กับบรรยากาศฮ้อนๆ คือเก่าพี่น้อง กับเสียงเพลงพร้อม แซ่บมาก ผักกับผักแกล้มคือเก่า สลัด มาเด้อพี่น้อง แซ่บๆ นำกัน ชะอม ชะอมหอมๆ คือเก่าพี่น้อง สุดยอด ตีนกะเปื่อยดีมาก ชะอมกับผักชี ตีนอวบๆ แซ่บมาก เบิ่งพี่น้อง เปื่อยคัก กระดูกกะพุย ยำดีมาก ได้ยำบ่แล้วกะคายพี่น้อง แซ่บคัก มา เปื่อยดีมาก นัวเลิศ มาเด้อ กินตีนนำกันพี่น้อง ตีนเป็นอะไรที่ชอบมากเลย มักแต่ตีนไก่เด้อพี่น้องเอ้ย ตีนคนบ่ต้องเอามาเด้อ เดี๋ยว ตีนหนึ่งถาดแล้วก็ฟาดหมด แซ่บมาก โอ้ สุดยอด เน้นๆ ตีน ตีนเน้นๆ วันนี้เน้นตีนค่ะ แข้วดีขนาด แซ่บมาก จนไม่อยากจะหยุด ตีนเน้นๆ เน้นๆ ตีน ค่ะพี่น้อง หมดพี่น้อง แซ่บคักแซ่บแน่ หมดคือเก่าพี่น้องเอ้ย ฮ้อนคักฮ้อนแน่พี่น้อง ฮ้อนคักฮ้อนแน่ ฮ้อนโพดฮ้อนโพ สำหรับมื้อนี้ก็อิ่มอีกแล้วจ้า ขอบคุณเด้อพี่น้อง ทุกการติดตาม ทุกกำลังแรงใจ ทุกไลค์ ทุกแชร์คือเก่าจ้ะพี่น้อง ผู้ใดมักคลิปนี้ ชอบคลิปนี้ก็ฝากกดไลค์กดแชร์เป็นกำลังใจให้ช่องอีสานกินโปมช่องน้อยๆ นี่นำแน่เด้อพี่น้อง ไว้พ้อกันคลิปหน้าคือเก่าจ้า คลิปนี้ไปแล้ว